శత్రువులు పెరిగిపోయారా? ఎంత డబ్బు సంపాదించినా మిగలట్లేదా? ఇంట్లో ఒక సమస్య పోతే ఇంకో సమస్య వస్తోందా? అయితే ఒక్క మాట గుర్తుపెట్టుకోండి, త్రిశక్తి చండి ముందు ఏ దుష్ట శక్తి నిలవదు. పురాణాల్లో మహిషాసురుడు, రక్తబీజుడు లాంటి రాక్షసులు దేవతల్నే ఏడిపించారు. అప్పుడు వచ్చింది మహాకాళి, మహాలక్ష్మి, మహాసరస్వతి. ఈ ముగ్గురు కలగలిసిన త్రిశక్తి చండి మహాదేవి. ఈ మూడు శక్తులు కలిసి చేసిన సంహారం ముందు రాక్షసులు కూడా నిలబడలేకపోయారు. అందుకే శత్రు బాధలైనా, చెడు ప్రయోగాలైనా, ఆర్థిక కష్టాలైనా, కుటుంబ సమస్యలైనా వరుసగా 3 అమావాస్యలు త్రిశక్తి చండి హోమం చేస్తే అమ్మవారి కటాక్షం తప్పకుండా ఉంటుందని పురాణాలు చెప్తున్నాయి. వీటిల్లో మీరు ఎలాంటి సమస్యతో ఇబ్బంది పడుతున్నా సరే, ఈ అమావాస్యకు జరుగుతున్న త్రిశక్తి చండి హోమంలో మీ పేరు, గోత్రంతో బుక్ చేసుకోండి. హోమమైన 24 గంటల్లో పూజ వీడియో మీకు వాట్సాప్ చేస్తారు. ఇంకా ఎందుకు ఆలోచిస్తున్నారు? వెంటనే మీ సమస్యలను తరిమి కొట్టండి. శ్రీమాత్రే నమః.